আসসালামু আলাইকুম প্রিয় ভিউয়ার্স। তো এই মুহূর্তে দেখতা পাররা আমার আতো 65,000 টেকার ফান্ড আইছে। ই টেকাগুলা পাঠাইছইন প্রবাসী ভাই বইন অকলে। তো আসলে তারা ই টেকাগুলা পাঠাইছইন সিলেট বন্যা কবলিত মানুষর কাছে গিয়া ই টেকাগুলা দি ত্রাণ কিনিয়া দিয়া তারারে সাহায্য করার লাগিয়া। আর আসলে আমার টেকাগুলা কালেক্ট করতে করতে একটু লেট অই গেছে, কারণ আমার নিজর বাসার নিচেও আসলে পানি আছলো 4 দিন, প্লাস কারেন্টও আছলো না, যার কারণে একটু লেট অই গেছে আমি টেকাগুলা কালেক্ট করতে করতে। তো আমি আসলে শুরুতে ধন্যবাদ জানাই তারারে যারা ই টেকাগুলা পাঠাইছইন, অনেক কষ্ট করি তারা আসলে টেকাগুলা পাঠাইছইন। ই টেকা দিয়া আমি ইনশাআল্লাহ সুন্দর করিয়া আমি গরিব অসহায় সিলেটর বন্যা কবলিত মানুষরে নিয়া ত্রাণ কিনিয়া দিয়া তারারে হেল্প করার চেষ্টা করমু। তো অবশ্যই আপনারা আমার লাগি দোয়া করবা, যারা টেকাগুলা পাঠাইছইন আপনারা তারার লাগি দোয়া করবা। এবং আসলে আমি ধন্যবাদ জানাই তারারে যারা যারা এই দুর্যোগর সময় আমার সিলেটবাসী মানুষরে তারা সাহায্য সহযোগিতা কররা, ধন্যবাদ জানাই আপনারা সবরে। আর আপনারা সব আগে অউক্কা, গরিব অসহায় মানুষরে আপনারা সাহায্য করউক্কা, কারণ এখন সময় মানবতার হাত বাড়ায় দেউক্কা আপনারা। এখন সময়, এখন যদি আপনারা সাহায্য না করেন তাইলে কুন সময় আপনারা সাহায্য করতা? তো আমি সবর কাছে রিকোয়েস্ট করমু, আমি সর্বস্তরর মানুষর কাছে কইমু যে আপনারা ই দুর্যোগর সময় আপনারা সব এগিয়ে আউক্কা, সাহায্যর হাত বাড়ায় দেউক্কা, মানুষ তো মানুষর লাগিউ। তো আসলে আমি আবারও ধন্যবাদ জানাইতাম চাই আপনারা সবরে যারা যারা ই টেকাগুলা পাঠাইছইন, ই ফান্ডগুলা পাঠাইছইন 65,000 টেকা। তো একটু পরে আমি আসলে বাজারো যাইমু গিয়া, লিস্ট করি লাইমু, করিয়া আমি বাজার কিনিয়া আনিয়া আমি প্যাকেটিং করা শুরু করি দিমু। আর ইনশাআল্লাহ আপনারা সবে আমার পেজ ফলো করবা, বিকজ আমি যখন বাজারো যাইমু তখন আমি লাইভ করমু, প্লাস আমি যখন বাটিয়া দিমু তখন লাইভ করমু এবং কুনবায় কত টেকা খরচ অর না অর এভরিথিং আমি আপনারার লগে শেয়ার করমু। তো অবশ্যই আপনারা আমার পেজটা ফলো করবা আসাদ আহমেদ ব্লগস, প্লাস আমার ইউটিউব চ্যানেলো ভিডিও যাইবো, আপনারা অবশ্যই আমার YouTube channel subscribe করবা, ফলো করবা আসাদ আহমেদ ব্লগস। আরেকটা কথা গাইজ, অবশ্যই আপনারা ভিডিওর মাঝে কমেন্ট করি কইবা যে কুন জাগাত মানুষ বেশি কষ্ট আছে এবং কুন জাগাত মানুষরে নিয়া কুন ধরনর খানি দিলে তারার লাগি ভালা অইবো। অবশ্যই আপনারার কাছে রিকোয়েস্ট, আপনারা সবরে আপনারা কমেন্টস করিয়া জানাইবা। আর অবশ্যই গাইজ একটা কথা, আপনারা ভিডিওটা বেশি বেশি করি শেয়ার করবা। আপনারা যদি কেউ চাইন যে আমারে আপনারা ডোনেশন করতা, ইনশাআল্লাহ অবশ্যই আপনারা করতা পারবা। আমি আমার bank account plus বিকাশ নম্বর এভরিথিং আমার ডেসক্রিপশন বক্সো দিমু। তো অবশ্যই আপনারা কেউ চাইলে ডোনেশন পাঠাইতা পারবা। ইনশাআল্লাহ আমি খুব সুন্দর করিয়া টেকাগুলা বাটিয়া নিয়া গরিব অসহায় মানুষর মাঝে দেওয়ার চেষ্টা করমু। আর আপনারা আমার লাগি দোয়া করবা যাতে আমি খুব সুন্দর করি শৃঙ্খলা করি এগুলা নিয়া বাটাইতাম পারি। তো গাইজ অবশ্যই আপনারা পেজটা ফলো করবা, পেজো আপনারা এভরিথিং ভিডিওস পাইবা, লাইভ পাইবা, আমি কুনবায় যাইরাম, কত টেকা কুনবায় খরচ কররাম না কররাম এবং কারে কারে দিরাম, এভরিথিং আমি শো করমু, পেজো লাইভ করমু। তো অবশ্যই আপনারা পেজটা ফলো করবা আর দোয়া করবা সিলেটর সর্বস্তরর মানুষর লাগিয়া। আর সর্বশেষে আমি একটা কথা কইতাম চাই, আপনারা এখন জাত মত বাদ দিয়া, উঁচা নিচা বাদ দিয়া আপনারা সর্বস্তরর মানুষ এগিয়ে আউক্কা, কারণ এখন সময়, আরে ভাই মানুষ তো মানুষর লাগিউ না নি। তো অবশ্যই আপনারা সব এগিয়ে আউক্কা, গরিব অসহায় মানুষর সাহায্য করউক্কা, সর্বস্তরর মানুষ আপনারা সাহায্য করউক্কা, সর্বস্তরর মানুষ আপনারা এগিয়ে আউক্কা। ওটাউ। তো ভালা থাকবা গাইজ, আর ফলো করবা পেজটা। আমি একটু পরে বাজারো যাইমু গিয়া, আর কিতা কররাম না কররাম সবটা আমি পেজো শেয়ার কররাম। আসসালামু আলাইকুম।